나는 내가 남보란 듯이 잘 살기를 바라지 않는다. 억척떨며 살기를 바라지 않는다. 괴롭지 않게 마음 가는 대로 순순하고 수월하게 살기를 바란다. 자주 눈비가 다녀갔지만 맑게 갠 날, 사이사이 살구꽃이 피고 수수가 여물고 단풍이 들어서 좋았다. 그런 대로 괜찮았다. 살아서 한 번도 해본 적 없는 말을 여기에 남긴다. 나는 너를 사랑으로 낳아서 사랑으로 키웠다. 내 자식으로 와주어서 고맙고 염치 없었다. 안녕하셨습니까? 모두의 아저씨 책 읽는 자작입니다. 사랑하는 나무님들 어서 들어오십시오. 오늘따라 자작나무 숲이 울창합니다. 언젠가 소개해드렸던 림태주 시인의 그리움의 문장들 기억나십니까? 정말 좋지 않았던가요? 혹시 잘 기억나지 않으신다면 또는 못 들어보신 분이라면 오른쪽 위에 카드 달아놓을 테니까 오늘 소개할 책 들어보시고요. 또 연달아서 역주행 해보시기 바랍니다. 림태주 시인의 글을 정말 좋아합니다. 이런 글을 쓸 수 있는 감성을 가진 채로 나이 들고 싶다는 생각을 늘 해왔어요. 오늘은 그의 두 번째 산문집이자 시집 그토록 붉은 사랑을 낭독해드리겠습니다. 림태주 시인의 소개글 읽어보겠습니다. 아마도 본인이 쓰지 않았을까 싶은데요. 시집 한 권 없는 무명 시인이다. 시적 감수성으로 쓴 산문집 이 미친 그리움이 화제가 되었다. 페이스북에서는 인기 작가로 행세하며 팬클럽도 보유하고 있다. 시인이 살아낸 다채로운 사랑의 사계를 그토록 붉은 사랑에 담아냈다. 생애 처음으로 선보이는 시들을 낭송해서 수록했다. 소리 산문집은 잔잔하고 붓다. 지난번에 이분의 책을 들어보셨다면 얼마나 개그 감각이 출중한지, 얼마나 또 진지한지, 또 세상에 이런 소녀가 없어 하는 등등의 여러 가지 캐릭터를 가졌다는 것을 알아차리셨을 텐데요. 어떤 챕터의 글에서는 한 2박 3일 동안 실실거리면서 웃게 만든 글들이 있었던 반면 눈물 지으면서 며칠 동안이나 허허롭게 지냈던 글들 또한 있습니다. 짧은 20여 분 동안 이 모든 것들을 뒤죽박죽으로 낭독해드릴 수 없을 것 같아서 그냥 과감하게 하나의 주제만 선택해봤습니다. 글을 읽다 보면 임태주 시인에게 어머니란 거의 하나의 장르라는 것을 알 수 있어요. 오늘 이 책에서의 저의 선택은 바로 어머니입니다. 오늘도 끝까지 함께 해주십시오. 어머니의 편지. 아들아 보아라. 나는 원체 배우지 못했다. 호미 잡는 것보다 글 쓰는 것이 천만배 고되다. 그리 알고 서툴게 썼더라도 너는 새겨서 읽으면 된다. 내 유품을 뒤적여 내가 이 편지를 수습할 때면 나는 이미 다른 세상에 가 있을 것이다. 서러워할 일도 가슴 칠 일도 아니다. 가을이 지나고 겨울이 왔을 뿐이다. 살아도 산 것이 아니고 죽어도 죽은 것이 아닌 것도 있다. 살려서 간직한 건 산 사람의 몫이다. 그러니 무엇을 슬퍼한단 말이냐. 나는 옛날 사람이라서 주어진 대로 살았다. 마음대로라는 게 애당초 없는 줄 알고 살았다. 너희를 낳을 때는 힘들었지만 낳고 보니 정답고 의지가 돼서 좋았고, 들에 나가 돌밭을 고를 때는 고단했지만 바디랑에서 당근이며 무며 감자알이 통통하게 몰려올 때에는 내가 조물주인 것처럼 좋았다. 깨꽃은 얼마나 이쁘더냐.
양파꽃은 얼마나 환하더냐. 나는 도라지 씨를 일부러 넘치게 뿌렸다. 그 자태 고운 도라지 꽃들이 무리지어 넘실거릴 때 내게는 그곳이 극락이었다. 나는 뿌리고 기르고 거두었으니 이것으로 족하다. 나는 뜻이 없다. 그런 걸 내세울 도량이 있을 리 없다. 나는 밥 지어 먹이는 것으로 내 소임을 다했다. 봄이 오면 여린 쑥을 뜯어다 된장국을 끓였고, 여름에는 강에 나가 제첩 한 소쿠리 얻어다 맑은 국을 끓였다. 가을에는 미꾸라지를 무쇠솥에 삶아 추어탕을 끓였고, 겨울에는 가을물을 썰어 칼칼한 동태 땅을 끓여냈다. 이것이 내 삶의 전부다. 너는 책줄이라도 읽었으니 나를 헤아릴 것이다. 너 어렸을 적 내가 나에게 맺힌 듯이 물었었다. 이장집 잔치마당에서 일 돕던 다른 여편네들은 지 새끼들 불러 전나불행이며 유밀곽, 부스러기를 주섬주섬 챙겨 먹일 때 엄마는 왜 못 본 척 나를 외면했느냐고 내게 따져 물었다. 나는 여태 대답하지 않았다. 높은 사람들이 만든 세상의 지엄한 윤리와 법도를 나는 모른다. 그저 사람 사는 데에는 인정과 도리가 있어야 한다는 것만 겨우 알 뿐이다. 남의 예식이지만 나는 그에 맞는 예의를 보이려고 했다. 그것은 가난과 상관없는 나의 인정이었고 도리였다. 그런데 네가 그 일을 서러워하며 물을 때마다 나도 가만히 아팠다. 생각할수록 두고두고 잘못한 일이 되었다. 내 도리의 값어치보다 내 입에 들어가는 떡 한 점이 더 지엄하고 존귀하다는 걸 어미로서 너무 늦게 알았다. 내 가슴에 박힌 멍울이다. 이미 용서했더라도 어미를 용서하거라. 부박하기 그지없다. 내가 어미 사는 것을 보았듯이 산다는 것은 종잡을 수가 없다. 요망하기가 한여름 날씨 같아서 비 내리겠다 싶은 날은 해가 나고 맑구나 싶은 날은 느닷없이 소낙비가 들이닥친다. 나는 새벽마다 물 한 그릇을 올리고 촛불 한 자루 밝혀서 천지신명께 기댔다. 운수소관의 변덕을 어쩌지는 못해도 아주 못살게 하지는 않을 거라고 믿었다. 물살이 센 강을 건널 때에는 물살을 따라 같이 흐르면서 건너야 한다. 너는 내가 세운 뜻으로 너를 가두지 말고 내가 정한 잣대로 남을 아프게 하지도 마라. 내가 아프면 남도 아프고 남이 힘들면 너도 힘들게 된다. 해롭고 이롭고는 이것을 기준으로 삼으면 아무 탈이 없을 것이다. 세상 사는 거 별거 없다. 속 끓이지 말고 살아라. 너는 이 어미처럼 애태우며 참으며 제 속을 파먹고 살지 마라. 힘든 날이 있을 것이다. 힘든 날은 참지 말고 울음을 꺼내 울어라. 더없이 좋은 날도 있을 것이다. 그런 날은 참지 말고 기뻐하고 자랑하고 다녀라. 세상은 욕심을 내면 호락호락 곁을 내주지 않지만 욕심을 덜면 봄볕에 담벼락 허물어지듯이 허술하고 다정한 구석을 내보여줄 것이다. 별것 없다. 체면 차리지 말고 살아라. 왕후장상의 시가 따로 없고 귀천이 따로 없는 세상이니 내가 너의 존엄을 세우면 그 말일 것이다. 아녀자들이 알곡에 티끌을 고를 때 키를 높이 들고 바람에 까분다. 뉘를 고를 때에는 채를 가까이 끌어당겨 흔든다. 티끌은 가벼우니 멀리 날려보내려고 그러는 것이고 뉘는 자세히 보아야 하니 그런 것이다. 사는 이치가 이와 다르지 않더구나. 부질없고 쓸모없는 것들은 담아두지 말고 바람 부는 언덕배기에 올라 날려보내라.
소중하게 여기는 것이라면 지극히 살피고 몸을 가까이 기울이면 된다. 어려울 일이 없다. 나는 내가 남보란 듯이 잘 살기를 바라지 않는다. 억척떨며 살기를 바라지 않는다. 괴롭지 않게 마음 가는 대로 순순하고 수월하게 살기를 바란다. 혼곤하고 희미하구나. 자주 눈비가 다녀갔지만 맑게 갠 날, 사이사이 살구꽃이 피고 수수가 여물고 단풍이 들어서 좋았다. 그런대로 괜찮았다. 그러니 내 삶을 가여워하지도 애달파하지도 마라. 부질없이 길게 말했다. 살아서 한 번도 해본 적 없는 말을 여기에 남긴다. 나는 너를 사랑으로 낳아서 사랑으로 키웠다. 내 자식으로 와주어서 고맙고 염치 없었다. 너는 정성껏 살아라. 꽃밭에서 엄마, 방 안까지 향기가 몰려들어와 시끄러워 죽겠어. 글 쓰는데 방해되거든 사정없이 내쫓아 불어야 향기라고 봐주지 말고. 꽃이 무슨 잘못이 있겠어. 못 참아내는 내가 공부가 모자라는 거지. 니는 좀 냄새에 둔하면 좋을 텐데 코가 눈보다 밝으니 어쩌겠노. 치자도 천리향도 엄마가 아끼는 꽃에선 다 엄마 냄새가 나서 좋아. 나팔꽃 좀 봐. 저것이 야리야리해도 공중곡의 선수요, 선수. 나팔꽃도 색깔이 다 달라. 흰 것도 있고 보라도 있고 분홍도 있고. 그래야도 나팔꽃은 보라지. 보라가 조강지초고 딴 것들은 다 첩이요. 엄마는 참 애몬데다가 희한한 비유를 섞고 그러네. 접시꽃은 흰 색깔이 지일이고 나는 분홍이 좋아. 하이고 남사스러운 거 가시나 소꽃이라 쓰는 야한 색깔을 사내 자식이 좋아한다냐. 아 참, 빨랫줄에 걸린 엄마 빤스도 분홍이더만. 그것이 분홍이거냐. 장밋빛이었는데 발해서 그런 거지. 아이고 분홍이나 빨강이나 거기서 거기지. 아서라, 네 눈에는 맨드레미하고 분꽃하고 같아 보이냐. 그야 생판 다르지. 분꽃이 풋사랑이면 맨드라미는 상사병 수준이지. 마음만 네 말 잘했다. 누가 뭐래도 나는 빨강이요. 사람이 지조가 있어야지. 그럼 엄마는 그리도 빨강이 좋다면서 작약이랑 모란이랑 철쭉이랑 분홍 때깔 나는 저것들은 왜 저리 많이 심어놨어? 아이야, 니는 삼시세끼만 묵고 사냐? 가끔가다 수제비도 묵고 백설기도 묵고 짜장면도 묵고 안 그러냐? 얼라리, 엄마는 꽃 얘기하다가 왜 또 스리슬쩍 먹는 얘기로 넘어가? 꽃이나 밥이나 매 한 가지라는 거지. 사람이 밥만 먹고 살려고 태어난 게 아니니께. 니는 꽃 없는 세상에서 살 수 있겠냐? 하루도 못 살지. 근게 꽃도 사람도 색색대로 있어야 하지 않겠어? 얼라리 엄마 시방 또 철학하는 거지. 뭐었다 네가 이 어미를 얕잡아 보는 것이냐. 나 참 알았어. 멍석 깔 테니까 읊어봐요. 세상에 좋은 것 나쁜 것이 어디 있겠냐. 다 이유를 갖고 태어났을 것인데 내가 좋아하는 것과 네가 좋아하는 것이 있고 일찍이 좋아한 것과 나중에 좋아하게 된 것이 있겠지. 세상에 나쁜 건 없는 법이여. 19 처녀적에 좋았던 거, 애 낳고 보니 좋았던 거, 늙어지고 나니 좋았던 거가 있을 뿐인 거지. 나는 태어나기도 전에 어렸을 적에도 지금도 항상 앞으로도 좋은 게 하나가 있어. 그게 뭐다냐? 엄마지. 빌려 쓸 수 없는 것. 딸에는 내가 옆에 있건 없건 가리지 않고
오빠라는 남자와 통화도 하고 카톡도 합니다. 누굴 닮아서 저러나 싶다가도 내 어릴 때에는 상상도 못할 거리낌 없고 자유분방한 모습이 보기 좋아서 그냥 웃음 짓고 맙니다. 나는 딸애가 그 오빠와 헤어지게 되더라도 상처는 받지 않았으면 하고 바랍니다. 딸애에게 내 어머니 말씀 중에 전해주고 싶은 말이 있습니다. 내가 새기며 살듯이 딸도 그랬으면 좋겠습니다. 옛날 말이지만 지금도 쓸만합니다. 많은 것이 변하고 달라지지만 좀채 변하지 않는 삶의 이치가 있는 것 같습니다. 다 빌려도 빌릴 수 없는 게 세상에 딱 하나 있어야. 괭이며 장돌이며 연장은 남에게 빌려다 쓸 수 있고 놋도 얻어다 쓸 수 있잖아. 근데 한 줌이면 되는 남의 마음은 빌릴 수도 살 수도 없어야. 퍼내고 퍼내도 마르지 않는 게 마음인데도 내 마음처럼 그 한 두레박 퍼내기가 참 힘들어야. 그러니 내가 준 만큼 돌아오지 않는다고 남의 마음 때문에 아파하고 서운해할 일이 아닌 거지. 무디면 무딘 대로 내 마음을 닦아서 쓰면 되는 거지. 우등상의 비밀. 장이 서는 날이면 엄마는 평소 안 하던 화장을 합니다. 집안의 가재 도구들도 덩달아 분홍으로 채색됩니다. 꽃신을 꺼내시는 동리 아줌마들이 하나 둘 당산나무 밑으로 모여듭니다. 엄마 어디가? 밥을 먹다 말고 나는 능소화처럼 하늘거리는 엄마에게 묻습니다. 장에 가서 쌀 팔아올게. 우리 집이 풍족한 집이 아닌데 매번 어디서 쌀이 솟아나는지 엄마는 장날마다 팔고 온다고 합니다. 우리 엄마가 신데렐라인가 의심도 해봅니다. 쌀을 물어다 주는 게 참새일까 생쥐일까 추리도 해봅니다. 나는 신기합니다. 엄마가 장에 간 틈을 타서 우리는 구슬치기도 하고 딱지치기도 하며 해방된 시간 동안 성심을 다해 놉니다. 해가 뉘엿뉘엿 질 무렵 엄마는 옷고름 입에 물고 쌀자루를 머리에 이고 손에는 장바구니를 들고 옵니다. 엄마 마중을 나가 장바구니를 받아들고 끙끙대며 돌아올 때 나는 괜스레 서러워집니다. 쌀자루를 받아들 힘이 모자란 어린 나이가 서럽고 결국 쌀을 못 팔고 다시 이고 오는 엄마의 고생이 눈물겹습니다. 나는 운동화 사달라는 소리를 못내 삼킵니다. 엄마를 위해서 공부를 더 열심히 해야겠다고 가슴에서 우러나는 다짐을 합니다. 우등상을 싹쓸이한 나의 비밀은 엄마의 쌀자루였습니다. 나중에 내가 고등학생이 되어서야 쌀 판다는 말이 쌀을 산다는 말인 줄 알게 됐습니다. 그걸 처음 알게 된 날 나는 억울해서 미칠 뻔했습니다. 우등상이고 보고 다 무르고 싶었습니다. 쌀 살 돈이 있었다는 건 내 운동화 살 돈도 있었다는 건데 나는 지레 짐작으로 아주 사려 깊고 청렴한 초등시절을 보낸 것이었습니다. 아이씨, 엄마 졸라 나빴어. 미루나무 아래에서 쓰는 편지. 그 후 미루나무에 내린 별빛만큼 많은 모래알들이 강바닥에 쌓였습니다. 덜어는 더 아픈 자갈 무덤이 내 마음의 심연에 머물다 흘러갔을 테지요. 늦은 군대를 마치고 세상으로 돌아와 그대가 한 아이의 엄마가 되었다는 소식을 아무렇지 않은 듯 전해 들었습니다. 내가 퍽 오래 인생을 산 것 같은 느낌이 들었고 그 세월을 견뎌낸 스스로가 참으로 대견스러웠습니다. 늘 세상의 뒤틀린 옹이밖에 보지 못하는 내게
삶이란 언제나 따뜻하고 깊은 곳을 향해 줄기차게 흘러가는 것임을 알게 했습니다. 그대를 잃고 오래 연연해하는 동안 나의 어머니는 못난 아들을 나무라셨지요. 어쩌면 당신의 목화꽃 같은 며느리가 됐을지도 모를 그런 여자와의 사랑을요. 그대가 지순하게 생을 벼려간 사랑에 비하면 나의 그대를 향한 사랑이라는 것이 한갓 들뜬 감상과 열병에 지나지 않는 것이지만 내 사사로운 사랑과 유약한 청춘도 세상 한 귀퉁이를 지탱하는 힘이라는 걸 그대는 믿어주리라 생각합니다. 우리의 사랑이 희미해져 아주 잊히겠지만 그대가 언젠가 다시 이 미루나무 강을 거스러 오를 때 미루나무 잎들이 흔들어대는 향기로 운 은종 소리가 내리내리 그대의 영혼에 스며들겠지요. 내리내리 별빛 되어 길을 밝히겠지요. 어머니께 보내는 편지. 어머니, 그 여자 기억나세요? 내가 20살 때였지요. 비가 오는 날이면 집에 전화를 걸어 오는 여자가 있었습니다. 전화기가 안방에 있어서 어머니가 전화를 받아서 내게 바꿔주곤 하셨지요. 이제 기억나세요? 아들을 사랑했던 목화꽃 같은 여자 말이에요. 하루는 여름비가 가득히 내려 앞마당이 물에 갇히고 있는데 전화벨 소리가 울렸죠. 나는 그 여자인가 보다 생각하고 아래채에서 안방 마루로 뛰어갔는데 당신이 조곤조곤 그 사람과 통화를 하고 있었습니다. 그날은 전화를 바꿔주지 않았습니다. 나는 나중에 그 사람에게 들었습니다. 엄마가 존경스러운 분이시더라고. 학생인 나와 어쩔 요량인지 물으시고는 마음 다치지 않게 해달라고 당부하셨다고. 입대를 앞두고 그 사람과 헤어져 몹시 아파하고 있을 때 당신이 나를 나무라셨습니다. 앞으로 살아가면서 아플 일이 얼마나 많은데 있는 일 하나 못 견디느냐고. 사랑 없는 일로 수없이 괴로워해야 할 텐데 사랑한 일로 그리 괴로워하느냐고. 제대한 해 여름 깨꽃이 눈부시게 핀 밭에서 당신이 내게 물으셨죠. 이제 괜찮차? 나는 아무 말 없이 고개를 끄덕였습니다. 결혼해서 애도 낳았나 봐요 하고 말했더니 당신이 그러셨습니다. 인연대로 되는 거다. 그렇지만 다 잊지는 말아라. 나는 지금도 왜 그때 당신이 다 잊지는 말라고 하셨는지 그 속내를 모릅니다. 다 잊지 못할 것을 미리 알아서 못 잊더라도 괜찮다고, 뒤에 올 사람에게 죄가 되는 게 아니니 괜찮다고 그리 말씀하신 거라고 짐작해볼 뿐입니다. 당신은 강물 같았습니다. 어떤 구비를 만나건 개의치 않고 묵묵히 흘러갔지요. 마치 운명이 정한 길이 아니라 당신이 가는 길이 운명이 된다는 듯이 당신은 뒤돌아보지 않고 당신의 길을 열며 흘러갔습니다. 내가 당신이었다면 그 남루한 살림을 팽개치고 수없이 역류하며 소용돌이 쳤을 것입니다. 비가 오면 오는 대로, 눈이 내리면 내리는 대로 당신은 그치기를 기다렸습니다. 그러면 언제 그랬냐는 듯 햇살이 비치고 묵은 가지에서 새싹이 돋아는지요. 그 사이 당신은 부엌으로 가 우리를 먹여 살리려고 더운 밥을 차려내셨죠. 내게 더운 심장에 남아있다면 그건 당신이 평생 지어준 뜨거운 밥 덕분입니다. 사랑이라는 말은 입 밖으로 내뱉기에 참 쑥스럽고 어려운 말 중 하나이고 꺼내면 비밀이 들통나는 것 같아서 늘 감췄던 말 중 하나입니다. 당신의 사랑은 형체가 없습니다. 지극에 이르면 모든 것이 무화되듯이
사랑의 형체도 사라지고 사랑의 율격도 흩어지는 것이라고 나는 여깁니다. 아른거리는 꽃그늘처럼, 그늘을 흔드는 바람처럼 그저 있을 뿐 보이지 않죠. 나는 당신이라는 너른 우주에서 사랑을 누렸고 사랑하며 여기까지 왔습니다. 사랑은 어디론가 누군가에게 흘려보내야 하는 에너지이고 파장이어서 내 안에서 사랑이 우물물처럼 차오르고 출렁거릴 때마다 나는 먼 바다로 나가고 싶어 열꽃이 피고 몸살로 뜨거워지곤 했습니다. 일생 동안 사람이 먹고 마시고 소비하는 사랑의 양이 몇 수레인지, 꽃 피우고 시들고 열매 맺고 다시 씨 뿌리는 일이 몇 차례인지 나는 모르겠습니다. 모르면서 나는 당신이 농사지은 사랑을 축내며 염치 없이 살아왔습니다. 당신 안 계신 동안 잘한 일은 기쁘지 않았고 억울한 일은 길게 억울해하지 않고 놓아버렸습니다. 자랑할 사람도 일러 바칠 사람도 없어서 그 일들이 다 싱거워졌습니다. 당신 살아계실 때에는 용기를 내지 못하다가 당신 가시고 나서야 아들은 책 한 권을 엮었습니다. 책을 쓰다가 가끔씩 눈물을 적셨습니다. 어머니라는 말을 쓸 때, 밥이라는 말을 쓸 때, 사랑이라는 말을 쓸 때에 가슴에 시린 바람이 불어왔습니다. 그 말들이 모두 같은 눈물의 씨앗에서 발화된 말의 숲인 줄 처음으로 알게 됐습니다. 어머니 누워 계신 무덤가에 가서 자랑 삼아 책 몇 줄을 읽어드리고 싶었으나 그리하지 못했습니다. 어머니 바램대로 남루를 집삼아 떠도는 가난한 시인이 되지는 않았으나 뿌리 깊은 생활인이 되지도 못해서 죄스러워서 그랬습니다. 나는 어머니 몰래 어줍지 않은 삼류 시인이 되었습니다. 당신은 아들 하는 일에 한 번도 이래라 저래라 간섭하신 적이 없으셨습니다. 딱 한 번 내가 글 쓰는 대학에 가겠다고 하자 나를 조용히 불러 앉히고는 나는 네가 밥을 굶지를 않기 바란다고 하셨죠. 나중에 네가 쓰는 글이 네 밥벌이가 되면 그건 행복한 일이 아니라 네가 못 견디는 일이 될 거라고도 말씀하셨죠. 나는 당신이 한 번도 가난을 탓하지 않으셔서 가난이 당신의 영혼을 좀먹지 않을 거라고 생각했었습니다. 그래서 나도 가난 같은 건 무시하고 내가 원하는 삶을 살아도 될 줄 알았습니다. 그 어떤 것들보다 맨 앞자리에 놓이는 것이 밥이라고 당신이 나를 붙들고 어둡고 두려운 얼굴로 숨죽여 얘기하셨을 때에야 나는 당신이 금기처럼 한 번도 말하지 않고 숨겨온 가난이 얼마나 막강한 지위를 가진 권세이고 속박인지를 비로소 알게 됐습니다. 다행입니다. 나는 글 쓰는 일로 밥을 벌지는 않습니다. 그런데 슬프기도 합니다. 좋은 글을 쓰는 이름 높은 시인이 되어 당신께 자랑할 수가 없어서 지금은 겨울이 슬금슬금 뒤로 물러서고 누룩이, 얼레지, 제비꽃, 처녀치마, 꽃다지 무리를 앞세우고 가녀린 봄이 앞으로 나서고 있습니다. 산등성이마다 진달래가 터지고 생강나무 꽃이 병아리 깃털 같은 꽃잎을 바닥거립니다. 또 한 계절을 살아낸 내 모습이 거울 속에 있습니다. 거울을 들여볼 때마다 마음의 주름은 안 보이고 흰 머리카락과 눈가의 잔주름과 인중에 스며든 고집이 보입니다. 늙어감을 확인하고 받아들이는 일은 참 슬프고 우울한 일입니다. 연년이 나이 들어왔는데 이것이 마치 어느 날의 느닷없는 일처럼 여겨지는 것은 아마도 어머니 안 계신 걸 알고 내내 참았던 늙음이 이제야 마음 놓고 한꺼번에 들이닥치는 게 아닌가 싶습니다. 올해는 잡문 나부랭이를 쓰느라 절집에 머물다 생일을 맞았습니다.
이제 생일이 되어도 아이들에게 당신께 전화를 드리라고 하지를 못합니다. 당신의 어여쁜 손녀가 그 낭랑한 목소리로 할머니, 우리 아빠 저희에게 보내주셔서 감사합니다 하고 참새처럼 쥐저귀는 목소리를 들려드릴 수 없어서, 그 전화 한 통을 당신에게 걸 수 없어서 그 삶과 죽음의 아득한 거리가 서러운 일이 되었습니다. 일생이 사랑인 직업, 어머니라는 직책을 한 번도 내려놓지 않으신 당신을 아들은 살아갈수록 그리워합니다. 당신 덕분에 세상에 나와 나는 붉게 사랑을 했습니다. 사랑하는 일을 목숨처럼 여기며 살았습니다. 잘못된 길에서 잘못된 사랑도 했습니다. 그 모든 나쁘고 좋은 사랑과 이별의 일들이 화사한 어제의 일이 되었습니다. 그래도 아직 내게 남은 몇 날이 있으니 웃으며 쓸쓸함이며 회한마저도 격렬하게 사랑하며 살다 가겠습니다. 메마르지 않는 당신의 영혼에서 흘러내린 사랑의 물로 마지막 한 떨기까지 염염한 꽃을 피우고 가겠습니다. 사랑이 끝나면 나도 여기에서 사라지고 없을 그토록 붉은 사랑의 사명을 마치고 당신 곁으로 가겠습니다. 당신을 사랑합니다. 이 책의 낭독은 여기까지 하겠습니다. 또 다른 좋은 책으로 금방 돌아오겠습니다.